నేను కాల్ వస్తుంది. బ్లాక్ కలర్ ఆర్డర్ చేసావా? బ్లూ కలర్ ఆర్డర్ చేయాల్సింది కదా. ఇదిగో ప్రిస్టేజ్ ఐరిస్ ప్లేస్ ఇది చెప్పుకోవడం మర్చిపో మాకు అయిపోయింది. కాలు తీయలేదుగా, కాలు తీయలేదుగా, చేతులు పట్టుకు వేసేసిన కాళ్ళు ఏం చెప్తున్నావా? కాలు తీయట్లా. ఇది వచ్చేసి మసాలా జారు. ఇది వచ్చేసి చిన్న చిన్న ఏమన్నా వేసుకోవాలనుకుంటే చేసుకోవచ్చు. ఇది పిండి జారు. జ్యూసర్ చేయలేదా? జ్యూసర్ కూడా ఉంది. ఇందులో వచ్చేసి జ్యూసర్ ఉంటుంది అనమాట. ఇది చూడండి. వచ్చేసి జ్యూసర్ జార్ అనమాట. సో ఈ జ్యూసర్ జార్ ప్రత్యేకత ఏంటి అంటే ఇదిగోండి, ఇది ఉంది కదా, ఇట్లా తీస్తాము. సో ఈ మూత ఇలా తీస్తాము. ఇదేంటి అంటే ఇందులో 2 టైప్స్ ఉంటాయి అనమాట. దీంట్లో కాయ వేస్తాము. కాయ వచ్చిన దాంట్లో వాటర్ పోస్తాము. దీంట్లో పిప్ అనేది ఉంటుంది అనమాట. ఆ పిప్పు దీన్ని ఇట్లా అని తీయచ్చు. ఇదిగో ఇట్లా అని తీయచ్చు, ఏమన్నది. దీంట్లో పిప్పు ఉండదు. ఆ వాటర్ అన్ని చూసుకొని పోసుకోవచ్చు అనమాట. దాన్ని ఇట్లా ఫిక్స్ చేసుకోవచ్చు అనమాట. ఇట్లా ఇది జ్యూస్, ఇది మిక్సీ, ఇది ఇచ్చారు. ఇది వచ్చేసి మనం పెద్దగా పిండి వేసుకోవాలనుకుంటే లైక్ ఇడ్లీ, దోశ అలాంటివి వేసుకొని చేసుకోవచ్చు. దీంట్లో చట్నీస్ అలాంటివి ఏమైనా చేసుకోవాలని చేసుకోవచ్చు. దీంట్లో మసాలాలు ఏమైనా చేసుకొని చేసుకోవచ్చు. ఇది మన ప్రిస్టేజ్ ఐరిస్ ప్లస్ యొక్క ప్రత్యేకత అనమాట. సో ఇది నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను, అమెజాన్లో. ఇది వచ్చేసి మన ప్రైస్ 3000 నడబడింది డిస్కౌంట్లో. సబ్స్క్రైబ్.